안녕하세요. 오늘은 실시간을 켰습니다. 엄마 왜 다른 분들 모두 안녕하세요? 이 애기 정말 이쁘죠? 제가 슬라임 금지라서 엄마 몰래 만지고 있답니다. 이따가 이 캡슐 한번 열어볼게요. 오, 정말 투명투명하네요. 지금 동생도 학원 가고 있어서 흐흐 1시간 뒤에 오니까 빨리 만져야 돼요. 흐흐 캡슐도 한번 펴봤습니다. 어때요? 이쁘죠? 다음에 때도 정말 이쁘네요. 안녕하세요. 언니 뭐해? 너 언제 왔어? 나 오늘 엄마가 학원 쉬게 해줘서 좀만 친구들이랑 놀다가 왔는데. 이게 진짜? 엄마도 잘하래. 엄마. 안돼. 엄마. 여러분 죄송해요. 많이 늦었죠? 제가 동생을 좀 기절시키고 왔어요. 가 아니고 그게 아니고 그냥 애기가 아니고 슬라임을 만들게요. 여러분 야! 만져볼까나? 너 지금 뭐 하는 거니? 동생은 왜 쓰러져 있고? 엄마 그게